พ่อ หวัดดีครับพ่อ สวัสดีครับ พ่อสวัสดิ์ ชัยภูมินะครับ ตำลาว 15 ตรงๆ บาดนี้คลิปนี้เป็นรัฐบาลไทยแม่นบ่พ่อ เด่น 1 กับ 8 พ่อสวัสดิ์ ชัยภูมิ เดี๋ยวก่อนพ่อ ใส่ได้ตัวนี้พ่อ ใส่ อย่าเฟื่อมพ่อ คุยจักหน่อย งวดวันที่ 16 มี ค. 68 พ่อ งวดที่ผ่านมาพ่อให้ตัวใดก็พ่อ เข้าบ่ วันที่ 1 มีนา เข้าอัน 54 ตัว เข้า 54 บ่พ่อ เออ นี่นะครับ 54 นะครับ พ่อสวัสดิ์ ชัยภูมิ 54 เด้อนะครับ วันที่ 1 ที่ผ่านมา บาดนี้คุณพ่อมื้อนี้เป็นวันที่ประมาณ 9 10 วันที่ 9 ที่ 10 แล้วเด้อ เอฟซีนะครับ คุณพ่อจะมาให้ไว้ต่องวดไว้เลยนะครับ พ่อเป็นจั่งใดพ่อบาดนี้ มีตรงใดแหน่ รัฐบาลไทยก็เด่น 1 กับ 8 เด่น 1 เด่น 1 เด่น 8 ครับ จับคู่สามตัวก็ที่มีหลายคู่เนี่ย เพราะว่าหาลางคนเพิ่นเลือกมักเลขหน้าเลขท้ายเนาะ ครับ มี 581 ฮะ 581 583 583 611 611 481 481 48 สองตัว สองตัว 48 ครับ 38 38 ครับ 11 11 44 44 เฮ้ย เป่ามาแล้วบัด 81 81 มีเท่านั้นละ บนล่างบวกเลยบ่พ่อ บวกเลย บวกเลย หาตัวเด่นบัดนี้พ่อ หาตัวเด่น เน้นสองตัวก่อนเนาะ ครับ 48 48 44 44 81 81 สามตัว 581 581 583 583 611 611 มีสามคู่ตัวเด่นตัวเน้นให้ ครับ เน้นนะครับ เอฟซี พ่อสวัสดิ์งวดที่ผ่านมา 45 เด้อ ตรงๆ นะครับ เข้านะครับ เบิ่งงวดวันที่ 16 สิเป็นจั่งใด บาดนี้พ่อมีหยังเพิ่มเติมบ่พ่อ มีฝันบ่ ฮะ ฝันดีฝันเด็ดบ่ เลขสูตรหรือเลขจั่งใดนี่ หรือเลขธูป ฝันว่าได้ไปเบิ่งเพิ่นแบ่งนากันเมื่อคืนนี่ ครับ ตายไปเบิดทุกคนนั่นละ ครับ ผู้เพิ่นชวนไปแบ่งเนี่ย เพิ่นบ้านเลขที่ 66 ครับ นาเพิ่นก็พุ่นอยู่ทางบ้านล็อกพุ่น ทั้งที่เพิ่นเล่น เพิ่นขายไร่ขายนาแล้ว หมดนี่เพิ่นก็ตายไปเบิดแล้ว ครับ แต่ว่าบ้านเลขที่เพิ่นนั่น 54 บ้านเลขที่ 54 ครับ เออ ซุมไปปันให้เพิ่นน่ะ ครับ ฝันคนที่แจ้ง แต่คือเป็นจังใด มันสิคิวบ่คิว บ่ทันได้เบิ่งทำนายฝัน ครับ บ้านเลขที่ 66 กับบ้านเลขที่ 54 บ่ลงบ่พ่อ เป็นตาลงบ่ ซั่นแอดว่า หนึ่ง สอง สาม สี่ ห้า คันลงสองคู่นี่ก็เป็นเจ็ด เออ เอาได้บ่พ่อ 66 บ่ เอาแต่แอด 66 กับ 54 เอาได้อยู่ดอกรัฐบาลไทย เออ หาไปซื้อลอตเตอรี่เนาะ ครับ เอา ก็เป็นอันว่า ส่วนตัวเลขรัฐบาลไทย คุณพ่อสวัสดิ์ ชัยภูมิ งวดวันที่ 16 มีนาคม 2568 เด่น 8 เอา เด่น 1 เด่น 8 ระหว่าง 1 กับ 8 เนี่ย ตัวใดมาแฮงพ่อ ส่ำกัน ส่ำกันเด้อ เอฟซี นะครับ มาคู่กันเลย มาคู่กันเลยนะครับ จับคู่สามตัว 581 583 611 481 สองตัว 48 38 11 44 81 เด่นเน้นหนัก 48 44 81 เลขฝัน เลขฝันบาดนี้ เลขฝัน ฝันมี 66 กับ 54 เท่านี้เนาะ มันออกตัวเก่า ออกตัวเก่านี่จักสิว่าจังได๋ล่ะ เอ้า เออ แล้วแต่ดวง ก็มาหลายอยู่เด้ล่ะ เลข 4 5 เลข 4 5 ยังสินำมาอยู่ติพ่อ เด็กน้อย เออ เด็กน้อยก็ยังว่า 54 อีกอยู่แหม เอ้ โอ้ แล้วมาออกจังได๋ คือสิออกดูสิ คือสิเป็นจังซี่ล่ะ นะครับ เป็นได้หลายอย่างจังว่า หลบคนเด้ เออ หลบคน หลบหน้า หลบหลัง หลบไป แล้วมันก็เสียหลัก เสียศูนย์ดอก จักหน่อยก็มาตำของเฮาคือเก่าล่ะพ่อ เห็นบ่ เห็นบ่ ลาวเคยหลุดมาดูได้ มาตำว่า 15 อย่างบ่ได้กลับเลย อย่าจื่อ บาดนี้ไทยมาตำว่า 45 เลขบ่งาม ตำซ้ำแม่นบ่พ่อ ครับ อย่าหลบ บ่ต้องไปซื้อที่เลข 45 เออ แอด ครับ อย่าหลบ อย่าหลบ อย่าหลบผู้เฒ่าแม่นบ่ อย่าหลบผู้เฒ่า เออ เออ แฮงอันเฒ่าแฮงมันแม่นบ่พ่อ เออ ยิ่งแก่ยิ่งมันบ่ว่านี่ นะครับ เอา รัฐบาลไทย คุณพ่อสวัสดิ์ ชัยภูมิ มีโค้งสุดท้ายเด้อ ครับ จุดธูปมื้อวันพระใหญ่ ก่อนเลขรัฐบาลไทยออก มื้อใดพ่อ วันที่ มื้อเพ็งบ่เหรอ มื้อเพ็ง วันที่ใดพ่อ วันพระใหญ่น่ะ เดี๋ยวไปสิเบิ่งอยู่นี่ จำแม่น เบิ่งไปสิเขาเดียวเด้อ 3 บ่ ครับผม เอา คุณพ่อ แป๊บเดียว แป๊บเดียว ครับ ครับ คุณพ่อเบิ่งปฏิทินให้อยู่เด้อพี่น้อง รอ รอ เพราะว่าเราจุดวันพระใหญ่ให้ เฮาก็ไปเอาโค้งสุดท้ายนะครับ วันที่ใดล่ะคุณพ่อ ขึ้น 15 ค่ำเดือน 4 ครับ วันที่ 13 วันที่ 13 อ๋อ ขึ้น 15 ขึ้น 15 ค่ำเดือน 4 วันที่ 13 ได้ FC นะครับ เลขสิออกวันที่ 16 โอ้ พอดีเนาะพ่อเนาะ เป็นโค้งสุดท้ายพอดีเลย พอดี พอดีเลย ครับ โค้งสุดท้ายพอดีนะครับผม เพราะว่าจุดธูปได้อีก 2 มื้อนี่ละ ที่เอาลงไว้เนี่ย ครับ ออกจากหั้นก็สิขอลาวเอาออก เอาอันใหม่ใส่ ครับ แต่งวดนี้ปาฏิหาริย์เกิดอยู่เด้ ปาฏิหาริย์จั่งใดพ่อ ปาฏิหาริย์แบบว่าธูปดอกแรกน่ะ พ่อสิเอาไปจุดน่ะ มันหาบ่เห็น เอาไปวางไว้แล้วอะ ครับ ได้มาเอาดอกไม้ไปจุดน่ะ จุดแล้วแล้วจั่งเห็นธูปดอกนั่นน่ะ ครับ ได้มาจุดขอโต๊ะหมู่บูชาพระพุทธพระธรรมข้างห้องเฮาเนี่ย ครับ แต่กี้จุดอยู่อัฐิลาวพุ้นล่ะ ครับ อันได้อัน 615 น่ะ ครับ 516 น่ะ ครับ นะ แต่มันก็ออกมาให้เห็นแล้วบัดทีนี้ เห็นแล้วก็มาจุดตัวนี้ ครับ จุดตัวนี้ก็จั่งว่า พอเขาไปสองคู่น่ะ งวดแล้วน่ะ ครับผม บัดทีนี้ก็เลยเลี้ยงเอาที่ตัวมันออกไปก็บ่เอาใส่ 51 น่ะ ครับ แต่เอาไปประกบตัวอื่น ครับ จั่งหา 45 งวดเนี่ย พอลงอยู่เด้ แม่นบ่ 45 มี นั่นล่ะ ครับ ก็เลยคิดแบบว่า คันบวกกันแล้วๆ อิหยังเฮ็ดเบิดทั้งคูณทั้งหยังน่ะ มันได้ 44 น่ะ จั่งว่าพอได้เอาลงอันเลขรัฐบาลไทยน่ะ 44 นี่ติพ่อ 44 น่ะ อ๋อ เป็นอันว่าคุณพ่อนี่กันมาอย่างคักแล้วเด้อพี่น้อง เหลือแต่จุด กันคัก เพราะว่า 13 อาศัยแต่ธูป ลางเทื่อมันก็ถืก ลางเทื่อมันก็บ่ถืกเนาะ เฮาก็เอาตัวอื่นลัด คุณพ่อถ่ายคลิปแล้วพ่อบาดนี้ ครับ ครับ ให้พี่น้อง อวยพรให้พี่น้องแหน่พ่อ เอา พากันโชคดีเด้อ FC คือเก่านั่นล่ะ ให้สร้างร่วมบารมี ให้มันได้เกิดหลายๆ ให้สมเพิ่นซาเพิ่นลือเด้อ FC เฮากดเป็นกำลังใจให้แอดมินเฮา มีกำลังใจในการจัดทำคลิปเนาะ ครับผม โชคดี โชคดี ครับ ขอบคุณครับ เฮ็ดจั่งใด ก็ พ่อ กระถืก เฮ็ดจั่งใดกระถืกงวดนี้ เบ้อ เฮ็ดจั่งใดกระถืกว่าซั่น ใช่ เอา พ่อ ขอบคุณหลายๆ พ่อ ครับ ครับ